ఆలు టమాటా సూప్ తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు: 1 ఆలు, పోపు దినుసులు, కరివేపాకు, కొత్తిమీర, పచ్చిమిరపకాయలు, చింతపండు కొంచెం, ఆయిల్, అల్లం వెల్లుల్లి పేస్ట్, ఆనియన్స్, టమాటా, సాల్ట్, చిల్లీ పౌడర్, టర్మరిక్, మసాలా. ఆలుగడ్డని చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఉడకబెట్టుకోవాలి. ఈ విధంగా ఆలు కట్ చేసుకొని ఉడకబెట్టుకొని తీసుకోవాలి. ఫస్ట్ కర్రీ చేసుకోవడానికి ఒక గిన్నె గ్యాస్ ఆన్ చేసుకొని దాంట్లో కొంచెం ఆయిల్ పోసి ఆయిల్ వేడయ్యాక పోపు దినుసులు వేస్తుంది. పోపు దినుసులు కొంచెం చిట్లాడుతుంటే కరివేపాకు, పోపు దినుసులు వేసుకుని 2 పచ్చిమిరపకాయలు, ఆనియన్, గోల్డ్ కలర్ వచ్చేదాకా వేసుకోవాలి. ఆల్మోస్ట్ అయిపోయాయి. కొంచెం అల్లం వేసుకోవాలి, అల్లం వెల్లుల్లి పేస్ట్, టర్మరిక్, అల్లం కొంచెం పచ్చివాసన పోయాలి. వెల్లుల్లి పేస్ట్ కూడా అయిపోయింది. టమాటా వేసి కొంచెం సాల్ట్ వేయాలి. ఒకసారి ఇలా కలుపుకొని మూత పెట్టేసి ఒక 2 మినిట్స్ తర్వాత చూడాలి. సిమ్లో పెట్టేసి 2 మినిట్స్ అయిపోయాయి. టమాటా ఉడుకుని ఇంట్లో ఆలు వేసి చిల్లీ పౌడర్, ఒక 2 మినిట్స్ మూత పెట్టి ఉడికించాలి.
దీంట్లో వాటర్ పోసుకోవాలి. వాటర్ పోయకోకుండా ఫ్రైలాగా ఉండాలి అనుకుంటే అలా కూడా ఉంచేసుకోవచ్చు. నేను సూప్ చేస్తున్నాను. ఇది ఒక 2 minutes కొంచెం మూత పెట్టి సిమ్ చేసేసి ఉడికిపోయింది. చింతపండు గుజ్జు, మసాలా, కొత్తిమీర, ఒక నిమిషం ఉడికించుకోవాలి. ఎంతో టేస్టీ ఆలు సూప్ రెడీ.